있을 때 혼자서 멍해지잖아. 너무 자신 있었나 봐. 붙잡지도 않았으니까. 이별 노래가 없어 내 맘을 숨겨 부를 수 있는. 나 아프다 말하고 싶은데 이제는 그런 이별은 없는 것 같아. 내게 어울린 다른 사람은 없어. 너에게만큼 솔직해질 자신이 없어. 모든 걸 다 부딪혀봐도 너희보다 아프지 않아. 네, 자, 우리 패널이라서 좀 모니터 체크 좀 해주시고요. 네, 자, 팬분들은 우리 스태프분들이 한번 체크하겠습니다. 얘기해 주시면. 노래 어때요? 저요? 6년 만에 앨범이 나온 거니까 이따 뭐 이런저런 얘기 하겠지만 눈이 부셔가지고 한국에서도 많이 왔고 너무너무 오랜만이죠? 죄송합니다. 어쩌다 보니까 이렇게 됐는데 아마 오늘 되게 사과를 열심히 하는 공연이 될 것 같아요. 그런 마음으로 이따 열심히 노래할 테니까 재밌게 즐겨주시기 바라겠고요. 날씨가 너무 좋죠? 왜 이렇게 좋아요? 요거만 사시는 분? 이거밖에 없어. 예. 다 다른 데서 오신 거야? 참. 자. 그래도 날씨가 먼 길 오셨는데 날씨가 좋아서 너무 다행이네. 참. 좀 다 알아듣고 계신 건가요? 난 못 알아듣겠다 하셨는데 이 말도 못 알아들어야 되겠죠? 한국에도 되게 많이들 뮤지컬도 그렇고 보러 오셨었던 걸 알고 있어서 너무 감사하고 죄송하고 그렇습니다. 그래서 아마도 도쿄에서 제일 많이 오시지 않았을까요? 아닌가? 도쿄에서 오신 분? 아닌가? 홋카이도에서 오신 분? 있어. 한 곡 더 해볼 텐데요. 아까 못해봐. 아니다. 추억을 그냥 하는 게 낫겠다. 체크되셨고요. 다음 곡 준비되고요. 우리 아티스트 보면은 리니어는 괜찮으세요? 일단. 네, 또 말씀드리겠습니다. 좋습니다. 주르르 두 눈에
내 손이 기억하는 대로 저 말을 걸어 추억이 울려 뚜루뚜뚜뚜 내 맘을 울려 뚜루뚜뚜뚜 붙잡고 싶은 마지막 1분을 줘가 나를 울려 그랬겠지 머릿속에 정리도 안돼 하지 못한 말을 품고서 전화를 걸어 추억이 울려 뚜루뚜뚜뚜 내 맘을 울려 뚜루뚜뚜뚜 붙잡고 싶은 마지막 1분이 줘가 나를 울려 아직 더 있어도 되는 거죠? 네, 아직 조금 있으십니다. 네. 오늘 노래 이래 많이 준비했는데 듣고 싶으신 노래들을 해야 할 텐데 그쵸? 다 할 수가 없어갖고 아쉽지만 처음 해봐가지고 이렇게 많이들 계신 거 보니까 반가워갖고 계속 앉아 계시는 게 아니라 나갔다 또 들어오시는 거죠? 네. 몰라요? 그렇죠. 다 처음 해보는 거구나. 저도 처음 해보고 잘 모르겠어요. 자, 이따 한 분 한 분 또 마주치면서 인사 나누도록 해요. 요것만 하고 가시는 분은 없죠? 설마, 그쵸? 네. 없겠지? 네. 이따 뵙겠습니다. 여기까지 하겠습니다. Thank you.